มรดกธรรม วัดวังสิงห์คำ เฟซบุ๊กไลฟ์สดของทีวีวัดฝายหิน ตลอดจ๋นตาง 104 ธรรมะคลายเครียด และตางหน้าจอเฟซบุ๊กไลฟ์สดของญาติโยมศรัทธาสาธุชนตังหลาย ปะกั๋นวันนี้ก็เป๋นวันพระ เป๋นวันศีล วันธรรมสวนะ เดือน 10 ใต้ เดือน 12 เหนือ แฮม 8 ค่ำ เวลานี้ญาติโยมตังหลายก็คงจะไปวัดไปวากั๋น วันนี้อากาศสดชื่นหน้อย ยามเจ๊าเย็นสบาย ฟ้าฝนก็เริ่มตั้งเค้าอยู่ ตะวานี้ เมื่อกลางวันแดดเปรี้ยง แดดจ้า พอค่ำมาก็ฝนฟ้าเทลงมาแหม ต๋อนนี้ตางหน้าจอ บ่ฮู้เป๋นใดฮู้เน่อ ต้าน ผอ. ก่ำลังแป๋ง ไม่เห็นหน้า เห็นแต่ภาพก็บ่เป๋นหยัง ผ่อกั๋นไป ฟังเสียงไปพ่อง ก็วันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่านเน่อ เป๋นวันแห่งความสุขของทุกๆ ท่านตวย ก่อนตี้จะได้ฟังน้ำ ฟังธรรม ฟังข่าวสารสาระต่างๆ ก็วันนี้วันพระวันศีล เจิญทุกท่านได้กลั่นจิตกลั่นใจ๋หื้อใสสะอาด โดยก๋านฟังน้ำ โดยก๋านร่วมกั๋นเข้าเฝ้าองค์พระผู้มีพระภาคเจ้ากั๋นก่อน ไหว้พระสมาทานศีล แล้วก็ก้อยมาฟังน้ำฟังธรรมกั๋น ณ โอกาสบัดนี้ อิมินา สะการะนะ พุทธัง อะภิปูชยามิ อิมินา สะการะนะ ธัมมัง อะภิปูชยามิ อิมินา สะการะนะ สังฆัง อะภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ก็ได้นำปาญาติโยมศรัทธาได้เข้าเฝ้าสมเด็จป้อ คือองค์พระผู้มีพระภาคเจ้า เป๋นตี้เรียบร้อย ต่อนี้ไปตั้งจิตตั้งใจ๋ได้สมาทานศีล ฮับศีลเนาะ ข้อวัตรปฏิบัติเบื้องต้น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ปิ สังฆัง สะระณัง คัจฉามิ อามิ คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจสิกขาปะตานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปะทา สีเลนะนิพพุติง ยันติ ตัสมาสีลัง วิโสทะเย ก็ได้นำปาป้อออกแม่ออกศรัทธานาบุญ ได้ฮับสิ่งตี้เป๋นมงคลรุ่งอรุณวันใหม่ วันนี้วันธรรมสวนะ วันพระ วันศีล เฮาก็ได้เข้าเฝ้าสมเด็จพระผู้มีพระภาคเจ้า ได้ไหว้พระ และได้สมาทานศีล บางท่านบางคนก็ไปวัดไปวา ตี้บ่ได้ไปวัดไปวาก็อยู่บ้านอยู่จอง ฟังน้ำฟังธรรมกั๋นไป ส่วนต้านตี้ได้ตระเตรียมดอกไม้ธูปเตียนไว้ ก็ยื่นยงองค์การถวายดอกไม้ธูปเตียนแด่พระรัตนตรัยได้เนาะ ตี้บ้านตี้จองก็ได้ วันนี้ก็เจิญจวนทุกท่านได้งด เว้นจากกิเลส งดเว้นจากอบายมุข ตลอดจ๋นได้ร่วมกั๋นประพฤติวัตรปฏิบัติธรรม ตุ๊ลุงได้รณรงค์เจิญจวนมาโดยตลอดว่า ทุกวันพระ ทุกวันศีล ถ้าเป๋นไปได้น้อมเอิ้นเจิญจวนพุทธศาสนิกชน ลูกเล็กเด็กแดง วัยรุ่นหนุ่มสาว ก็ได้นุ่งขาวห่มขาว แล้วก็ตั้งจิตตั้งใจ๋ประพฤติปฏิบัติธรรมกั๋น อย่างน้อยก็เป๋นก๋านชำระจิตใจ๋ของเฮา ถ้วยโถโอชาม หม้อไหตะไหลปาก ใจ๊ตึงวันมันก็เกิดความสกปรก ก็ต้องใจ๊น้ำยาล้างจาน ใจ๊อุปกรณ์เข้าชำระล้าง ส่วนจิตใจ๋ของเฮา สิ่งตี้จะมาจ้วยชำระล้าง ก็ได้แก่ศีลธรรมกรรมฐาน ตี้องค์พระผู้มีพระภาคเจ้าได้นำมาเผยแผ่ มาชี้แนะชี้นำ หื้อเฮาตังหลายได้นำมาประพฤติปฏิบัติ ดังนั้นก็เจิญจวนทุกท่านเนาะ 7 วันไหนก็ซักจิตซักใจ๋กั๋นเหียวัน โดยก๋านประพฤติวัตรปฏิบัติธรรม วันนี้ก็ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋ากับญาติโยมศรัทธานาบุญตังหลาย ก็ฟังน้ำฟังธรรมกั๋นเหียก่อน แล้วก็เดี๋ยวต๊ายรายก๋านก็ก้อยมาอู้มาปะมาเอ่ยกั๋นเนาะ ยังอยู่ในเรื่องของจ๊างเจ็ดหัว บัวปันกาบ ซึ่งต๋อนตี้แล้วมาเถิงยังผูกถ้วนตี้สี่ ได้มาเกิ่งนึ่ง ก็เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อว่า เรื่องราวของจ๊างเจ็ดหัว บัวปันกาบ จักเป๋นจาใด ในต๋อนตี้แล้ว ก็โพธิสัตว์เจ้าวรกุมาร ลัดป่าเขาลำเนาไพร ต๋ามตี้พรานได้บอก ต๋ามตี้จ๊างได้บอก ในระหว่างตางตี้ไปปบไปปะ บ่ว่าจะไปปะใส่จ๊าง ไปปะใส่แม่ญิงป๋วย หรือว่าชีเปย แม่ญิงป๋วยตั๋ว บอกตางคนใดก็บอกไปตางหน้าจะไปปบไปปะใส่พระฤๅษี และป๋ายปอก็ยังฝากกำไปถามเกี่ยวกับวิบากกรรมของแต่ละท่านแต่ละคน ว่ามันเป๋นบาปเป๋นกรรมอะหยังตี้ต้องมาทรมานเช่นนี้ โพธิสัตว์เจ้าก็ฮับกรรมต่างๆ เหล่านั้น แล้วก็ดั้นด้นไปต๋ามป่าต๋ามเขาไป จ๋นกระทั่งต๋อนตี้แล้วได้ไปปบไปปะยังพระฤๅษีแล้ว ไปเถิงยังปัณณศาลาของพระฤๅษี ก็ได้เข้าไปกราบ แล้วก็ได้สอบถามสารทุกข์สุขดิบว่า โอ้ ต้านเจ้าป้อฤๅษีอยู่ในป่าเขาลำเนาไพรนี้ เป๋นจาใดพ่อง ได้ขบได้ฉันอะหยังพ่อง หิ้นยุงเหลือบบ่มากวนบ่มาคุยกา สิงสารสัตว์ตังหลายบ่มาเยียะหยังหื้อกา เปิ้นก็ถาม ตลอดจ๋นตางป้อฤๅษีก็ได้บอกว่า โอ้ เฮามาอยู่นี่ ก็บ่มีหยัง สบายใจ๋สบายก๋าย ก็หากิ๋นผลหมากรากไม้ไปต๋ามป่าต๋ามเขาต๋ามตี้มี มีอันใดก็ขบก็ฉันไป บ่ได้เดือดร้อน สิงสารสัตว์ก็ต่างคนต่าง ต่างต๋นต่างตั๋วต่างอยู่ของใผของมัน บ่ได้มาเบียดเบียนใผ เหลือบยุงก็ปอมีพ่อง เป๋นธรรมชาติ จะว่าบ่มีบ่ขบก็เป๋นไปบ่ได้ เพราะอยู่ในป่า จากนั้นป้อฤๅษีก็ได้ถามโพธิสัตว์วรกุมารว่า แล้วเจ้าลอเป๋นใผ ลุกตี้ไหนไปจาใดมาจาใด จะไปตี้ไหน วรกุมารโพธิสัตว์เจ้าก็บอกว่า โอ้ ข้าบาทเจ้าลุกตี้หั้นตี้หั้นมา ก็ลำดับลำดาหื้อฟัง จ๋น ฮู้เรื่องราวต่างๆ ตี้ไปตี้มาแล้ว ว่า โอ้ ในป่าเขาลำเนาไพรเนี่ย ปอจะมีก่อจ๊ะ จ๊างเจ็ดหัว บัวปันกาบ มันมีตี้ไหนจาใด ป้อฤๅษีก็บอกว่า อันมีนี่มิง แต่มันอยู่ไก๋เน่อ ปู๊น ลึกดึกเข้าไปปู๊น เป๋นตี้อยู่แห่งยักษ์แห่งเปรตตังหลาย ไปนี่จะลำบาก แต่ว่าก่ำลังมาเถิงตี้เนี้ย ก็เวลาจบ เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อเน่อ วันนี้ต้องขอสุมาอภัยแฮมเจือหน่อย ตะคืนนี้ไปเตสน์เตสนาธรรม โครงการพัฒนาคุณภาพชีวิตของคณะสงฆ์อำเภอสารภี ตี้วัดไร่ดงพุทธาราม ก็ละอองฝนพ่องนี้พ่อง ญาติโยมศรัทธาเปิ้นนั่งฟังกั๋นเต็มลาน ก๋างจ้องก๋างร่มกั๋น ตังครูบาอาจ๋ารย์ ตังญาติโยมเปิ้นก็อินดูเหมือนกั๋น ยกธรรมาสน์จะหื้อไปเตสน์ในศาลา ก็บอกว่า โอ้ ศรัทธาญาติโยมนั่งก๋างตากฝนก๋างจ้อง เป๋นหยัง อ้าว อดเอา ก็ขึ้นไปเตสน์บนเวที มีสัปปะโทนก๋างกั้นอยู่ แต่ละอองฝนมันก็มี แต่เจ๊านี้ก็เริ่มอะแฮ่มอะแฮ่ม เสียงแหบเสียงหยังไปพ่อง ก็เดี๋ยวก็ฉันยาเข้าไปก็บ่เป๋นหยัง อันนั้นก็ขอสุมาอภัยเน่อ หากว่าเตสน์ไปก็เดี๋ยวก็แฮ่มไปพ่อง เสียงแหบเสียงแห้งพ่อง ก็ขอประทานอภัยตวย ต๋อนนี้ไปเจิญทุกท่านติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องจ๊างเจ็ดหัว บัวปันกาบ ในผูกถ้วนตี้สี่ ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามถ่อมถ้าดาฟังยังราชธรรมเตสนา จ๊างเจ็ดหัวบัวปันกาบ ลำดับมาแถมแล้วเน่อเจ้า ต๋อนผูกสี่ต๋อนสองเน่อเจ้า ขอเจิญศรัทธาตังหลายหนุ่มเฒ่า จุ่งได้ตั้งจิตใจ๋ ถ่อมถ้าดาฟังไปต่อไปไปหน้านี้แลนา เมื่อนั้นนา โพธิสัตว์เจ้าก็มีปีติหลายแล สละแผ่ตังตั๋วบ่กึ๊ดกั๋ว และย้านหรือสะต้านอันตราย แม้นว่าต๋ายคว่ำหน้าอยู่ก๋างป่าดงดำ สุดแต่กำจัดแล้วบ่คลาดแคล้วตวยมา เถิงยักขาก้าหยาบจักสวา พบกิ๋น บ่อาจิณไหวหวั่น จักบุญดันไปหา ขอคุณนรากล่าวจี้หื้อฮู้ตี้ตางไป ข้าจักไปสู่ยังตี้อยู่เมืองมาร กั๋นหนอโพธิญาณกล่าวแล้ว เจ้าต๋นเกลียวรสี จึงไขว่าตี้ต้านต่อว่าดูรา เจ้าหนอบุญหนา บัดนี้นาก็ดาค่ำ หมู่นกพร่ำหากร เจ้าจุ่งนอนยั้งจอด หื้อหิวหอดหมายหาย เถิงยามหงายผู้เจ้าก็ก้อยไต่เต้าเตียวไป เฮาจักไขกล่าวจี้ หื้อฮู้ตี้ตางเตียว เจ้าต๋าเขียวฟังแล้วใจ๋ผ่องแผ้วนำนา ลวดเซาสายังจอดกับเจ้ายอดป้อราศีในดงรีเถื่อนทอง ไก๋จากห้องเมืองคนก็มีหั้นแลนา ปุณณติวะเส กั๋นบรรลุนแจ้งรุ่ง อาทิตย์ปุ้งเรืองไร้ เจ้าสายใจ๋อ่อนน้อย หน่อพระยอดซอยบุญนา ก็วันตาก้มเกล้าไหว้ยังเจ้าราศี ขอลาหนีเตียวต้องไปสู่ห้องเมืองมาร เจ้าทรงญาณบุญใหญ่ ฮู้แจ้งไขว่หันไก๋ จึงจะไขต้านตอบว่า ดูราเจ้าหน่อบุญมี กั๋นจักหนีแน่มันเปื้อสอดดันดงตัน เฮาขอปันย่อยืนโดยใจ๋จื้นเจยบาน ยังของเจียงคานวิเศษ หื้อเจ้าน้อยเนตรบุญนาบุญนำ คือลูกมะกำกุลใหญ่ มีจ้องใจ๋เหลือหลาย คนญิงจายมวลมาก พ่องก็เรียกว่าหมากภาวนา พ่องก็มาจ๋าต๋ามเหตุว่าหมากนับวิเศษละสิ เป๋นของดีแต่ไท้ หื้อเจ้าไว้ติดตั๋ว อย่าได้กั๋วและญาณหรือสะต้าน อันตรายสัตว์ร้ายหลายในป่า บ่ไหวหน้ามหา แม้นยักขามวลหมู่มาแวดอยู่นานำ จุ่งกำเอามากำอย่าจ๊า วางบนฝ่ามือตน ยักษ์ต๋ามนน้อยใหญ่ กั๋นเขาได้เล็งหัน จักปากั๋นก้มเกล้านบน้อมเจ้าบุญมี กั๋นไขว่าเตเมียนแล้ว เจ้าต๋นแก้วทรงธรรม ก็ยื่นมากำวิเศษ หื้อเจ้าน้อยเนตรสายใจ๋ ปั๋นปอนใจ๋ติดต่อว่า ขอเจ้าหน่อบุญนา ได้ไกลกล้าเตียวต้องไป ลอดห้องเมืองมาร ได้จ๊างสารผาเสริฐ ดอกบัวเลิศเจียมจีน สมอาจิณใฝ่หอย อย่ากลาดกล้อยวิดวาม กั๋นสมต๋ามใฝ่เอื้อ อย่ารังเรือนั้นไป ยามกล้าไกลปีกปอก จุ่งแว่บอกต๋ามมี หื้อสวัสดีค่ำเจ๊า ตราบต่อเต๊าคืนมา หน่อปุทธาบุญใหญ่ก็ฮับไว้บัดเดี่ยว แล้วรีบเร็วก้มเกล้าไหว้ต้านเจ้าละสิ ขอตั๋วนี้ลาพรากออกมาจากภายใน เจ้าสินใสบ่จารีบจอมกว่าตวยมา ยกมือขวาสุดศอกแล้วจี้บอกตางไป เจ้าสายใจ๋อ่อนน้อย ใจ๋ก็มาจื้นจ้อย เหลือหลายรีบพลันไพเตียวไต่เข้าป่าไม้บาดเดียว ก็มีหั้นแลนา โสเวเขนะกันตวา อันว่าวรกุมารหนุ่มนาเอา รีบไต่เต้าเตียวไปเข้าดงไพรป่าไม้ ไปจะใจ๋เตียวปอยข้ามปูดอย ข้ามปูดอยห้อมห้วยเหว ดิ่งจ้วยอุกหนา เตวดามวลหมู่อันตั้งอยู่ดงขวาง ก็มาย่อหนตางป่าไม้ หื้อเจ้าไต่เตียวไป นกในไพร นกในไพรสะโสฮ้องท้องอยู่ขันขันเสียง เนืองนั้นมีก้องมีไขว้ฮ้องดงเร ลูกไม้มีหลายส่ำ สุกพร้อมพร่ำแนะนำ คือหมากม่วงคำ สุกแฮมปานดังแก้มสาวราม หมากไฟหลามลำต้น หมากวิดหล่นถมทอง หมากกับตองกิ๋นฝาด ตังหมากหาดหมากเขวน หมากนูนเป๋นแต่เก่า ติดต่อเล่าเถิงปลาย กล้วยตังหลายหน่วยไม้ พ่องสุกไขว้เหลืองงาม พ่องทะลามเหลืองอ่อน ห้อยย้อยหย่อนลงมา จุมผาลาลูกไม้ มีพร้อมไขว้หลายอัน หน่อขุนทันหนุ่มเนา กิ๋นต่างเข้าเตียวตาง ดอกดงขวางหลายสิ่ง กันทะยิ่งหลายหอมไกล ปาหื้อใจ๋จื้นจ้อย หายต๋ามก้อยมองผ่าน จ๋ำปาบานย้ายถี่ จ๋ำปีกรีปูนแยง สารภีแฝงกิ่งก้าน มีจุดานกัณณิกา สะบันงาหอมอ่อน มะลิซ้อน ซ่อนใบ ดอกขาวใสสะอาด สลิดหยาดใหญ่ใหญ่ ดอกเกียงหลาย หอมหื่นกาแกดจื้น ดูเป่ากาสะลองขาวมากล้น หล่นจากต้นลงมา เกตถวาดอกแก้ว ดังดอกแซวใต้เฮิน เอ็งจันทร์เลินวันไต่ ขึ้นต้นไม้ใต้คาน ดอกอูนบานสะผู หอมไก่อยู่เป๋นกอด ดอกสมพอต้นใหญ่ ดวงดอกไม้หลายสี ขาวแดงมีก่ำจา แลเหลืองพร่ำลายอ่อน กลิ่นเกสรรสเล้า หอมทั่วเต๊าดงตาล ดังสวนสวรรค์ฟากฟ้า อันจื้อว่าจิตตา จิตตลดา หน่อพุทธาบุญใหญ่ หันดอกไม้หลวงหลายลวด ลืมหายอยากเข้า ลืมโศกเศร้าเป๋นหน ลัดไพศาลดันกว่าไป ไปนาเร็วไว อิดเหลือใจ๋บ่จอด ต่อเต้ารอดดงนา อันเป๋นอาณา คงเขตแห่งยักษ์เผตพงไพร ก็มีหั้นแลนา ตตา สัพเพ ยักขา มหาวะนัง ปวิสิตวา ในกาละนั้นไส้ อันว่ายักษ์น้อยใหญ่พงไพร มีหลวงหลายบ่น้อย นับอ่านร้อยเป๋นตรา มีเสนาผู้เฒ่าหากเป๋นเก๊า นำตางจากเมืองขวางตี้อยู่ออกมาสู่ดงนา เปื้อเซาะหา เปื้อแสวงหาเซาะใส่ยังสัตว์น้อยใหญ่เสือหมีตังราชสีห์ แรดสู้งัวเถื่อนกู้กวางทะลาย เปื้อนำไปถวายต้านเต้าต๋นผาบดาวเมืองมัน สัตว์ดงตันมวลหมู่กั๋นบ่ฮู้จ๋ำหมาย ได้ผันผายเตียวเตดล่วงเข้าเขตแดนมัน บ่ห่อนตันได้ปอกหมายหน้าออกคืนมาย่อมมรณา กลอยกล้าจีวิตขาดบัดเดี่ยว ย้อนยักษ์ดงเขียวหนุ่มเฒ่า อันอยู่เฝ้าฮักษายังอาณาของเขตแดนประเทศเมืองมัน ย่อมมาหวั่นแวดไกล ยับเอาได้เร็วไว แล้วนำไปถวายเต้าต๋นผาบดาวปารา จุมเสนาน้อยใหญ่ดังกล่าวไว้ไปหลัง เยียะเสียงดังโห่ฮ้องสนั่นก้องแดนไกล เจ้าสายใจ๋อ่อนน้อยหน่อพระยอดซอย ทรงแยนลัดดงดานป่าเศร้า ลวดล่วงเขาสีมา คืออาณา คงเขตแห่งยักษ์เผตพงไพร ยามยักษ์หลายตั๋วนา พงสอดล่าดงนา เสียงดังมาจุจอดกวนสะต้านเหลือ เสียงดังมาจุดานกวนสะต้านเหลือใจ๋ เจ้าสงสัยหลายแหล่ กึ๊ดใจ๋แผ่ไปมา ว่าเสียงสังจาดนั้นเล่า นั้นตั๋วเต้าไพรสน เสียงรีปนหาดฮาวแห่งต้านเต้าต๋นใด หรือยักษ์ต๋าใสหยาบจ๊า มาสอดล่าดงรี เจ้าบุญมีกลิ่นกู่ ลวดหลังยั้งอยู่รอราสัน สายต๋าดาผ่อตั้งหูรอดาฟัง ก็มีหั้นแลนา สัพเพยักขา อันว่าสัตว์ตังหลายมวลหมู่ ล่าสอดอยู่ดงนา ก็พดมาตี้ไกล ยังบ่ได้ตันหัน ยังเจ้าจอมขวัญหน่อแก้ว เขาก็ทราบแสดเดียวไว ยักษ์ต๋าใสมวลมาก ต่างกึ๊ดหลากสังกาว่าสาบ สังจานี้เล่าบ่เหมือนเก่าเดิมอ่อน สะดงดอนปากกว้าง สาบแลจางกว้างทลาย สาบสัตว์หลายน้อยใหญ่ เฮาฮู้ได้เร็วไว เป๋นสันใดดังอี้ บ่แจ้งตี้สังกา สาบแสมมาบ่ผ่อน บ่เหมือนเมื่อก่อนเดิมตี หรือสัตว์ดงรีวิเศษ มาสู่เขตเรารา ยักษ์เสนาผู้เฒ่า อันเป๋นเก๊านำปน ยื่นดังต๋นสะสูด เยียะหน้าบูดดังงอ ลมมาตอตั้งต้องถูกยังจ้องหูดัง ยักษ์ต๋าปังยศใหญ่ ฮู้แจ้งไขว่ บัดเดี่ยวก็จะเหลียวบอกกล่าวว่าสูนี้ง่าวเหลือหลาย เตี้ยงมีคนจายลี้ซ่อนอยู่ในบ่อนเหล่ารา จุ่งแสวงหาเซาะไซ้ ยับหื้อได้เร็วไว แล้วนำไปถวายเต๊าต๋น ผาบดาวหอกคำ ยักษ์ดงดำก็ลังลูจอมกั๋น เสียงเนืองนาน สะเซ้าสนั่นดาวดงนา ก็พดมาตี้ไกลแวด เจ้าไว้จุปาย ตั๋วเล้นลายพระพร้อย หนวดยาวย้อยเถิงนม ผ่อเส้นผมก็มางองอด หนวดต้วงตอดไปมา ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา จ๊างเจ็ดหัว บัวปันกาบผูกตี้สี่ ก็บังคมสมเร็จเสด็จ จบปริตร ปู้นังไปแถมผูกนึ่ง ในเรื่องของจ๊างเจ็ดหัว บัวปันกาบ เรื่องราวเนื้อหาก็เข้มข้นขึ้นไปทุกขณะ ธรรมเตสนาเรื่องนี้มีตึงหมดกั๋นเก้าผูก 18 ต๋อน ผูกนึ่งก็เอามาซอยเป๋นสองต๋อน สองต๋อน มาเถิงต๋อนนี้เป๋นผูกสี่ จบปริปูรณังไป โพธิสัตว์เจ้าวรกุมาร หลังจากเดินต้าเดินตางไป เป๋นด่านเป๋นด่าน ป๊นไป พดไปเถิงตี้อยู่ป้อฤๅษี ก็ถามสารทุกข์สุขดิบ เสร็จเรียบร้อยก็แจ้งวัตถุประสงค์ก๋านเข้าป่า ป้อฤๅษีเพ่งพินิจพิจารณาดูฮู้ว่า เออ ละอ่อนคนนี้มิใช่บุคคลธรรมดา จะต้องเป๋นผู้มีบุญลอ ก็เลยบอกหนต้าหนตางไปตี้จะไปเอา ไปหาจ๊างเจ็ดหัวบัวปันกาบ ซึ่งมีอยู่ในแดนยักษ์ หลังจากตี้พักค้างฮ้างแรม ปอหายเหน็ดหายเหนื่อยอยู่กับป้อฤๅษี พอแหมวันใหม่ขึ้นมา แสงเงินแสงทองจับขอบฟ้ารุ่งอรุณวันใหม่มา ป้อฤๅษีก็ได้บอกจี๊บอกตาง พร้อมมอบของวิเศษคือหมากนับหรือบ่ากำ กำเมืองเฮาฮ้องคือบ่ากำแขวนห้อยคอนะ ซึ่งเป๋นของวิเศษมอบหื้อวรกุมารเจ้า บอกว่าอันนี้เป๋นของวิเศษเน่อ ถ้าเจ้าไปปะใส่ยักษ์ใส่เยน ก็หื้อเอาบ่ากำนี้ออกมา วางบนฝ่ามือ นึกเถิงคุณ บุญคุณของสิ่งศักดิ์สิทธิ์ตังหลาย ก็จะแคล้วคลาดปลอดภัย จากนั้นโพธิสัตว์เจ้าวรกุมารก็ล่ำลาป้อฤๅษี เดินต้าเดินตาง เอาตังหน้าเป๋นไป จ๋นบัดนี้ได้ไปฮอดไปเถิงยังแดนตี้อยู่ถิ่นแดนยักษ์ ซึ่งบัดนี้ยักษ์ก็ปากั๋นออกเซาะล่าสิงสารสัตว์ ปกติแล้ว ฮูดังจะสาบกลิ่นสิงสารสัตว์ แต่วันนี้กลิ่นมันแปลก บ่เหมือนเก่าเหมือนเดิม เอ๊ะ มันเป๋นกลิ่นอะหยังนี่ หรือว่าเป๋นสัตว์วิเศษ ก็คือมนุษย์กา พอได้จาอี้ หัวหน้าก็เริ่มเซาะหาละ เอาฮูดังสูด เซาะไป จ๋นฮู้ว่า โอ้ อันนี้เป๋นกลิ่นมนุษย์ กลิ่นคน ก็เลยบอกหื้อบริวารพวกพ้อง จ้วยกั๋นเซาะหา มันลี้มันซ่อนอยู่ตี้ไหน จะปะหรือไม่จาใด ติดต๋ามฟังกั๋นในต๋อนต่อไป อันเป๋นผูกตี้ห้า วันนี้ก็ปงวางไว้แต่เพียงเต้าอี้ก่อนเนาะ เข้มข้นขึ้นตึงวันตึงวัน แล้วก็ปุ้นมันจะไปม่วน ในต๋อนสุดท้ายปุ้นแหมกำ ก้อยสรุปอย่างตี้ตุ๊ลุงบอก ตี้เปิ้นฝากกำถามไปถามพระฤๅษี ต๋อนนี้ยังบ่ได้ถามเตื้อ เมาจะไปเซาะหาจ๊างเจ็ดหัวบัวปันกาบก่อน เวลาผ่านไปกี่วันแล้วก็บ่ฮู้อะ ใก้จะครบ 7 วันแล้วก็จะต้องปิ๊ก เรื่องราวจะเป๋นจาใดก้อยถ้าฟังกั๋นไปเน่อ วันนี้ตุ๊ลุงขอปงวางไว้เต้าอี้ก่อน ก่อนตี้จะได้ไปอู้จ๋าข่าวสารก็ขอถวายก๋านต้อนฮับและก็น้อมต้อนฮับญาติโยมศรัทธานาบุญตี้ติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ก่อน ก็เดี๋ยวก้อยไปอู้ไปจ๋ากั๋นตางสถานีวิทยุเนาะ เจริญปอนโยมสนจันทร์ สอนคำเน่อ เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ เจริญปอนโยมแม่ศรีนวล ชัยทองคำ เจริญปอนปี้หมอ เจริญปอนคุณโยมลักษณะ เกตดี เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยสิวสันก๋ำแปง เจริญปอนโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ วันนี้ป้อเลี้ยงบอกว่าดีใจ๋ปะตุ๊ลุงเสียงทอง วันนี้ก็บ่ทองนะ แฮม แฮมอยู่นี่เน่อ ป้อเลี้ยงว่าดีใจ๋ปะตุ๊ลุงเสียงทอง ก็ขอบคุณกับโยมป้อเลี้ยง พิมพ์คอมเมนต์มาหื้อก๋ำลังใจ๋ตลอด ติดต๋ามฮับชมฮับฟังตลอด เจริญปอน ปี้อ้ายสุภาพ ขันนาเน่อ เปิ้นอะหยังก็เปิ้นฮ้องก็ ตำแหน่งเปิ้นอะ ลืมไปละ ผู้คุมเรือนจำ ตำแหน่งแต๊ๆ อะหยังลืมจื้อไปละ เจริญปอนครับ โยมแม่จันดี วิสุทธินันท์ ขอบคุณเป็นอย่างสูงยิ่งเด้อ สำหรับของโปรด ไม่ใช่ของโปรดนะ แต่ว่าแม่ล่องมาเยี่ยม เอาภัตตาหารเพลมาถวาย โอ้ บุกเดี่ยวเนอะ บุกเดี่ยว ขับรถมาคนเดียว เนี่ย ก็ขอบคุณเป็นอย่างสูงยิ่ง ได้อะหยังตี้นี่ก็เอามาส่งมาถวาย ขอบคุณกับโยมแม่จันดี วิสุทธินันท์ และครอบครัววิสุทธินันท์ตวย เจริญปอน ปี้อ้ายยุทธนา จ้างซอหางดง แต่ว่าเปิ้นหื้อไปซอปู้น ซอฮ่ำ งานศพกะ หันเปิ้นอันแจ้งตางไลฟ์สดอยู่ ก็ตางเฟซบุ๊กไลฟ์ เจริญปอน อันนี้หยัง นัดดนัย กับแม่ก็ ภาษาอังกฤษนะ มันจะอ่านถูกอ่านผิดนะฮู้ ถ้าอ่านผิดก็สุมาเด้อ เจริญปอน โยมปี้จงรัก มีงาน เจริญปอน แม่ดาหวัน คำวัง ยายเพลิน เปื้อนเกษตร ปี้หมอมัทนา อำพันธ์ เจริญปอน โยมตู่ โยมสุรัตน์ เสาคำ เจริญปอน ท่านดวงรัตน์ วงศ์คำมา สาธุเจ้า เจริญปอน ติดต๋ามเป๋นเอฟซีตลอดเนอะ ก็ขอบคุณทุกท่านตวย เต็งอ่านภาษาอังกฤษ อ่านบ่ออก โยมลูกศิษย์นี่แหละ แต่จื้ออ่านยาก เดี๋ยวค่อยมานั่งแปลครับ ขอบคุณทุกตวย ทุกท่านตวย วันนี้เนอะ ปี้น้องตำบลป่าแดด ก็มีรายการธรรมสัญจรตี้วัดดอนชัย ตำบลป่าแดดเนอะ ตี้วัดดอนชัย ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ โครงการธรรมสัญจรบวรพุทธศาสตร์รวมใจของคณะสงฆ์ ร่วมกับหน่วยอบรมประชาชนประจำตำบล และตางเทศบาล กลุ่มองค์กรกำนันผู้ใหญ่บ้าน ก็ปะกั๋นตี้วัดดอนชัย แล้วก็มีของฝากด้วยความห่วงใยจากตางท่านจากองค์การบริหารส่วนจังหวัด โดยท่านนายกพิชัย เลิศพงษ์อดิศร แล้วก็ท่าน สจ.จิรันพร เตโชลาน สจ.อ้อม หญิงแกร่ง ตั๋วน้อยเดียว แปะแลด แต่ปะโต้ ทำงานดีเยี่ยมเลย เข้าถึงอกถึงใจ๋ เข้าถึงปี้น้องศรัทธา ปี้น้องจาวบ้านในเขตรับผิดชอบ เป๋น สจ. ก็เจริญปอนไปฮ่วมกั๋นเน่อ ในส่วนของรถด่วนขบวนพิเศษ วันนี้ก็จอดชานชาลาพุทธสถานจังหวัดเจียงใหม่ ศีลแล้วก็พุทธสถาน ศีลนี้ก็พุทธสถานเน่อ เพราะว่าสถานตี้จะสะดวกสบายหน่อย ก็เจิญไปฮ่วมกั๋นเน่อ แล้วก็ขอบคุณกับญาติธรรมญาติโยมตี้ได้ร่วมโมทนาบุญในก๋านตี้เฮาจะทำบุญถวายอุทิศกัลปนาผลหื้อเปตวิสัยสัมภเวสีเจ้า ในวันศีลวันพระหน้านี้เน่อ จากนี้ไปเหลืออีก 7 วัน จะครบกำหนดวันพบญาติ เปิ้นจะปิ๊กละ ส่งเปรต ปิ๊กบ้านปิ๊กจองไปสู่ภพสู่ภูมิตี้ดี ขอบคุณกับโยมแม่อุ๊ด คิดชัย ตี้ร่วมโมทนาบุญมา 200 บาท แม่จันดี วิสุทธินันท์ 500 บาท โยมกิตติภพ สินสุจิน โยมลีน่า สิงห์ชวรา ร่วมทำบุญมา 500 บาท แล้วก็โยมแม่จันเพ็ญ คำโพธา 300 โยมปี้หนานจรัญ ปิยจันทร์ 1,000 อันนี้เพิ่มเติมเน่อ เพิ่มเติมจากเขาก่อน ขอบคุณอนุโมทนาบุญตวย เหลือเวลาอีกนิดหน่อย ก็จะได้ตั๊กได้ตาย ได้อู้ได้จ๋ากับญาติโยมศรัทธาเน่อ ต้านผู้ใดจะหื้อก๋ำลังใจ๋ จะอู้จะจ๋า ตะวานี่ เป๋นดีอินดูตั๋วเก่า ตะวาบ่าย 3 โมงเถิง 4 โมง ตาง 96 เฮาเนี่ย รายก๋านหยังก็ ยามบ่ายคลายเหงา เฮาก็เปิดแล้วนะ เสียงเปิ้นก็ป่อยสัญญาณ แป๋ว่าบ่ใจ้สักกำ มานั่งจัดในห้องคนเดียว 1 ชั่วโมง กู้เตื้อปกติก็จะลุกไปฉันน้ำไปฟังสัญญาณ ตะวานั่ง 1 ชั่วโมง เปิดเพลงตั้งแต่เพลงธรรมะตวย เปิดเพลงน้ำท่วมตวย เปิดเพลงอู้ไปสัปปะ ล่าสุดมา หรือท้ายสุดมา เหลือเวลาประมาณสัก 4 นาที จะอู้จะจ๋ากับปี้น้องตางบ้าน ใผจะอู้ตวยตุ๊ลุงโทรมาเน่อ ดักปิ้งวินไว บ่มีสักสาย มันผิดปกติอะ ก็เลย เอ้า มีใผอู้ตุ๊ลุง ตุ๊ลุงก็บ่มีหยังอู้ แล้วเปิดเพลงหื้อฟัง สดออกไปตางนอก เป๋นว่าเทปออกสถานี แยก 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 เอาเป๋นว่าตะวานี้นั่งอู้คนเดียว เป๋นผีบ้าไปคนเดียว วันนี้ก็ภาคบ่ายก็บ่แน่เน่อ วันนี้ก็มีกิจกรรมตวย ก็ฝากไว้ ใผจะอู้ตวยตุ๊ลุงเข้ามาเน่อ 0817836540 ก็เดี๋ยวเสร็จจากนี้ก็ขึ้นวิหารต่อ ขึ้นวิหารเสร็จลงมาภาคเมืองงายนี่ก็จะมีญาติโยมมาร่วมทำบุญภาคบ่าย เตี้ยงป๋าย ก็ไปงานธรรมสัญจรโดยภาระหน้าตี้ จากนั้นก็ปวดแล้วก็ปิด ใผจะอู้จะเอ่ยตวย บ่ลังบ่ออกอากาศ มันก็ยังตะวาดักปิ้งวินไว นั่งโกงกเป๋นผีบ้าคนเดียว มันก็ เจริญปอนโยมป้อเลี้ยง บ่ใจ้ ตะวานี่มานั่งเป๋นผีบ้า ตะวานั่งเป๋นผีบ้าคนเดียว นั่งอู้คนเดียว 1 ชั่วโมง วันนี้ฟังเตสน์ฟังธรรม โอ้ เป๋นตี้ม่วนฟังธรรม อันดอกจ๋ำปีจ๋ำปา โอ้ ตะกะตะเตสน์ดอก นี่เรื่องหอมมันนะ ตี้บ้านนั้นออกแล้วเนาะ หอมแล้วเนาะ เออ หอมฉุยอะ หอมแล้วครับ เออ สาธุเน่อ อนุโมทนา ให้กำลังใจนะ หลวงปู่เน่อ แต่เสียงว่าเน่อ บ่อยู่บ่ย่าง ถึงเมื่อวันเมื่อคืนน่ะ ก็นั่นน่ะ ด้วยภาระหน้าตี้ ด้วยภาระหน้าตี้ ไหว้สา สาธุ น้องกานะ หลวงปู่เน่อ ไหว้สา เจริญปอนโยมป้อเลี้ยงเน่อ สาธุ อ้าว เจริญปอนแม่บุญปัน เออ แล้วเป๋นหยัง เปิ้นยังไปนั่งก๋างตาก อันก๋างหน้าเวที แต่ว่าแล้วเปิ้นยังเปิด ยังเป๋นหยัง เออ จ้างมันแมบเข้าไป มันแมบไป มันเถิงเวลาจะใดมันก็ไป มันบ่เถิงเวลาไปนั่งก๋าง มันบ่เถิงเป๋นหยังแม่ เออ เอา สาธุ อนุโมทนาเน่อ เจริญปอน แม่บุญปัน ฟังแม่ฟังฮ้องกั๋ว เอา จันทร์คำบ่าใด ไหว้สาเจ้า แต่ว่าโทรบ่ตันเจ้า อันนี้ตันแล้วเนาะ เจ้า เออ สาธุเน่อ ขอบคุณเด็กหญิงจันทร์คำ แสงบุญ อ้าว ใผจะอู้ตวยแหมเข้ามา เจริญปอน 0817836540 คนเฒ่าบ่าเก่าเปิ้นตึงกั๋วหรอก ฟ้าแมบฟ้าฮ้องปิดหมด ปี๋ใดแม่มีสำญิง ก็ฟ้าแมบ มันแมบ มันแมบ ใจ๊เอาผ้าไปปก ไปปิดไอ้หยังก็ กระจก กระจก หอมแว่น ส่องแว่นแยงน่ะ ปิดหมด บ่หื้อได้ฮู้ได้หัน เพราะบ่าเดี่ยวมันก็บ่เป๋นหยังนะ แต่ถ้ามันจะเป๋น อย่างตี้พระพุทธเจ้าบอกว่า อะไรจะเกิดมันก็เกิด อ้าว ยายพะเลิน ยายพะเลิศ ยายพะเลิน ไหว้สาเจ้า ท่านพระครู ฟังอยู่เจ้า สาธุ เจ้า ไหว้สาเจ้า เออ เจริญปอน ยายพะเลิน เปื้อนเกษตร ได้โทรศัพท์เข้ามา โยมศรีสังวาล ยายพะเลิน เหลือเวลาอีก 2 นาทีสุดท้าย ใผจะร่วมโมทนาบุญ ในวันเสาร์ตี้ 21 ตุลาก็อย่าไปลืมเน่อ จะไปว่ามันไก๋ กันยาเดือนหน้านี่แหละ ตุลา ร่วมกั๋นทำบุญตอดกฐินตี้วัดฝายหิน ในความอุปถัมภ์ของมหาวิทยาลัยเชียงใหม่ ก็ไปเตรียมสตางค์หื้อฮอมกั๋นไป ออกพรรษาแล้วก็เริ่มคงจะเริ่มหลายวัดหลายวา ในส่วนของหอคำพญามังราย ตางป้อครูวัลลภ นามวงศ์พรหม ก็ได้ประกาศเจิญจวนเน่อ เปิ้นปรับปรุงหอคำพญามังราย ปรับปรุงแต้นประทับอนุสาวรีย์ป้อพญา ทาสีอาคารต่างๆ ก็ยังจะต้องปรับปรุงกั๋นแถมนักอยู่ ใผผ่านไปผ่านมาก็แวะไปเน่อ ไปกราบไปไหว้ขอปอนป้อพญามังราย องค์ปฐมบรมกษัตริย์ได้ ป้อครูวัลลภก็อยู่หั้นตลอด ก็ไปปบไปปะได้ เจริญปอน ไม่เป็นไร อ้าว สาธุ อนุโมทนา สาธุ ขอบคุณโยมแม่ศรีนวล รัญจวน มีอยู่ก็ 1 นาทีทอง มีก็จะได้ร่ำได้ลากั๋นเน่อ ก็เดี๋ยวก็จะได้ขึ้นวิหาร รับบิณฑบาตญาติโยมศรัทธา วันนี้วันพระวันศีล พี่น้องตี้ฟังตาง 96 ก็ดี ฟังตาง 104 ฟังทุกคลื่นเน่อ ก็ขอบคุณตี้ได้ติดต๋ามรายก๋านตุ๊ลุง ขอบคุณต้านผู้อำนวยก๋าน ขอบคุณเจ้าหน้าตี้ช่างเทคนิคทุกสถานีตวย วันนี้ปอควรแก่กาละเวลา ส่วนใผจะร่วมโมทนาบุญส่งเปรต อุทิศกัลปนาผลหื้อเปตวิสัยผู้ไร้ญาติขาดมิตร ก็สามารถแหม 7 วันสุดท้ายเน่อ วันตี้ 25 เฮาจะได้ทำบุญทำส่งเปรต ส่งเปตวิสัยด้วยก๋านถวายตาน ข้าวน้ำโภชนะอาหาร สะปะสะปัน เปื้อหื้อเปิ้นได้กิ๋นอิ่มหนำสำราญ เพราะว่าอินดูเปิ้น ก็เจิญจวนทุกท่าน โทรศัพท์ติดต่อแจ้งเข้ามาได้ตลอดเน่อ 0817836540 วันนี้ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง